హలో అండి, వెల్కమ్ టు మై ఛానల్ ట్రెండ్ విత్ నమస్వి. యాక్చువల్లీ మా మిక్సర్ పోయింది. సో కొన్ని రోజులు అయ్యాక వెయిట్ చేసి మేము మంచి మిక్సర్ చూసి ఆర్డర్ పెడదామని అనుకున్నాము. సో అమెజాన్లో చూసి పెట్టామన్నమాట. మిక్సర్ అయితే చాలా బాగుంది. 3 జార్స్ ఇచ్చాడు. చాలా అంటే చాలా బాగుంది. సో తీసిన వీడియో మీకు పెట్టాలని అనుకున్నాను. సో అందుకనే వీడియో తీసి పెట్టాను అనమాట. మిక్సర్ అయితే చాలా బాగుంది. ఆ లింక్ నేను మీకు డిస్క్రిప్షన్లో పెడతాను, కావాలంటే కనుక తీసుకోండి. చాలా చాలా బాగుంది, నాకు చూడగానే బాగా నచ్చింది. రివ్యూస్ కూడా బాగున్నాయి, దీనికి బాగుంది. రివ్యూస్ కూడా బాగా మంచిగా వచ్చాయి. సో మా హస్బెండ్ చాలా సర్చ్ చేసి ఈ మిక్సర్ తీసుకున్నారనమాట. 3 జార్స్ ఇచ్చాడు. బ్లాక్ కలర్ చాలా బాగుంది. సో ట్రై చేయండి. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే ప్లీజ్ షేర్ చేయండి అండ్ సబ్స్క్రైబ్ చేయండి, లైక్ చేయండి. థ్యాంక్ యూ సో మచ్.